އެސްޓީއެމްއަކަށް ނުވަދެވޭ. މިހާރު ކޮންމެސް ބޭފުޅަކު އޮތް މި އަޅުގަނޑަށް ފޮނުވާފަ، މި މެއިލް އެޑް، އިސްކަންދަރު ސްކޫލްގެ ކަންނޭނގެ މެއިލް އެޑަކުން އިން. އެހެން ވާގޮތަކީ އެ ސްކޫލްގެ ޑޮމެއިން ބަލަހައްޓާ މީހުންގެ އެ ވާގަކީ ޕަރމިޝަން ނުލިބޭ ކަމަށް ވަންޏާ އެ ޑޮމެއިން ބޭނުންކޮށް ނުވަދެވޭނެ. އެ މެއިލްއަކަށް ނުވަދެވޭނެ. ނުވަދެވޭނެ. އެ މެއިލްއަކުންނެއް ނުމެ ވަދެވޭނެ. އެއަކަށް އަޅުގަނޑަކަށް ނުވެސް ދެވޭނެ ޕަރމިޝަން. ވާހަކައަކީ މި ވީޑިއޯ ތަކަށް އެކްސެސް ވާކަށް ޕަރމިޝަން ނުވެސް ދެވޭނެ އެގޮތަށް. ދެން ވަރަށް ގިނަ ބޭފުޅުން އެކަމަކު މި މިހާރު އެކްސެސް ވެވޭނެ ކަންނޭނގެ އަޅުގަނޑަށް މި މެއިލް އަންނަ ހުރިހާ ބޭފުޅުންނަށް އެކްސެސް ދެމުން މިދަނީ. އެހެނަސް ސާޔަށް މެއިލް ނުފޮނުވަނީތަ؟ މިހާރު މި އެއަށް އެކްސެސް ވާން މި ކްލިކް ކޮށްލީމަ، އެއަށް ވަންނަން މަސައްކަތް ކުރީމަ، އަޅުގަނޑަށް ލިބޭނެ މެސެޖެއް. ކޮންމެހެން އަޅުގަނޑު މި މެސެޖް ފޮނުވާކަށް ނުޖެހޭނެ ހާއްސަކޮށް. އަޅުގަނޑަށް ލިބޭނެ މެސެޖެއް މީނާ އެބަ އޭނަ ބޭނުންވެޔޭ އޭތި ބަލަން. ދެން އަޅުގަނޑު ވާގޮތަކީ މިހާރު ހުރިހާ ބޭފުޅުންގެ މިސާލަކަށް މެއިލް އެޑްރެސްތައް އަޅުގަނޑަށް ލިބިފަ އޮންނަ ކަމަށް ވަންޏާ، އޭތި ޝެއާ ކޮށްލެވިދާނެ ހުރިހާ އެންމެންނަށް. ދެން އެހެން މި ނުލިބޭތީ އަޅުގަނޑަށް އެ މެއިލް އެޑްރެސްތައް ތިބޭފުޅުން އަސްލުގަ ދެއްވާފަ ނެތީމަ، އެ ލިބޭ އެކްސެސް ވާން މަސައްކަތް ކުރާ މީހަކަށް އޭތި އަދި މި ޝެއާ ކުރެވެމުން މި ދަނީ. އެއާ ޚިލާފަށް ކޮންމެސް އެއްބޭފުޅަކު ނަމަވެސް މި އެ މެއިލް އެޑްރެސްތައް އެއްކޮށްލާފަ އަޅުގަނޑަށް ފޮނުވޭ ނޫނިއްޔާ ވައިބަ ގްރޫޕްގަ މިހެން ޖަހާލަންވީ ނޫންތޯ؟ މި ހުރިހާ ބޭފުޅުންގެ މޮޅު ގޮތެއް. އާދެ. އެހެން ހައްދަވާފިއްޔާ ވަރަށް ފަސޭހަވާނެ. އޭރުން ހަމަ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ވަގުތުން ހަމަ ލިބޭނެ. އަޅުގަނޑު މި ޑްރައިވަށް އޭތި އަޕްލޯޑް ކުރާއިރަށް ހަމަ ތިބޭފުޅުންނަށް އޭތި ފެންނާނެ، އެކްސެސް ވެވޭނެ އޭރު. އަމީރު އެކަމާ އުޅޭ ހަންޖެ. އާދެ. އަޅުގަނޑު މި އުޅެނީ ހަމަ. ކުޅުދުއްފުށީ ކެމްޕަސްގެ ހުރިހާ ބޭފުޅުންނާ މާލޭ މި ހުރިހާ ބޭފުޅުން، މި ކެމްޕަސްގެ ހުރިހާ ބޭފުޅުން ވެސް އެ ދެ ގްރޫޕްގަ ހަމަ އެގޮތަށް މެއިލް އެޑްރެސްތައް ލިޔުއްވާލީމަ ރަނގަޅުވާނެ. އާދެ، ދެން އަނެއްކާވެސް ހިންގަވާ ކުރިޔަށްދާން. ސާ. އާދެ. ސާ، އަނެއް 8P މޮޑެލްއެއްގެ ވާހަކަ ސާ ވިދާޅުވީމެއްނު ކުރިން ރޭގަ. އެއިޓް ބޮކްސް މޮޑެލް. 8P އެއް ނޫން، އެއިޓް ބޮކްސް. އެއިޓް ބޮކްސް، އާދެ. ތީތޯ އެ؟ ނޫން، މީ އެއް ނޫން. މީ އަދި މުޅިން އެހެން. އެބައިން އަޅުގަނޑުމެންނަކަށް މި ނުގެންދަވާނެ ދެއްތޯ އެބައި. އެއިޓް ބޮކްސް މޮޑެލްއެއް މީގަ ނެތް. އަސްލުގަ މޮޑެލްތަކުގެ ތެރޭގައި އެބަ ހުރޭ ބައިވަރު ކަންތައްތައް އިނގޭތޯ. ބައިވަރު މޮޑެލްތައް އެބަ ހުރޭ. އޭގެ ތެރެއިން މި ހަމަ ޔޫރަޕިއަން މޮޑެލް މި އޮންނަ ގޮތަށް އެމެރިކަން މޮޑެލް ވެސް އެބަ އޮވޭ. އަސްލުގަ ތަފާތުވާ މި ދެ މޮޑެލް ތަފާތު ކޮށްފަ މި އޮންނަނީ އަސްލުގަ އެމެރިކަން މޮޑެލްގަ ހުންނަނީ އެހެން ގޮތަކަށް، ޔޫރަޕިއަން މޮޑެލްގަ ހުންނަނީ އެގޮތަކަށް. ދެން އެއްގޮތްވާ ކަންތައްތަކެއް ވަރަށް، ވަރަށް ގިނަ ކަންތައްތަކެއް އެއްގޮތްވާ ކަންތައްތަކެއް. މީގަ އެންމެ ބޮޑަށް މި މޮޑެލްތަކުގަ، މޮޑެލްތައް އަސްލުގަ މި ދަސްކުރާއިރުގަ ނޫނީ މޮޑެލްތަކަށް ރިއާޔަތް ކުރާއިރުގަ އެންމެ ބޮޑަށް ސަމާލުކަން ދޭން މި ޖެހެނީ އެއްކަލަ ކުރީރޭ އެންމެ ފުރަތަމަ ރޭ އަޅުގަނޑު ދެން ހާޑް މި HRM އެޕްރޯޗާ، ހާޑް އެޕްރޯޗާ، ސޮފްޓް އެޕްރޯޗާ. އެއީ މި މޮޑެލްތަކުގެ އަސްލުގަ މި މައިގަނޑު ތަފާތުތަކެއް މި އަންނަ މި ދާއިރާއަކީ. ބައެއް މޮޑެލްތަކަކީ ރާއްޖޭގެ، އާދެ. ރާއްޖޭގަ ތިބޭ HR ޕްރޮފެޝަނަލްސް ކީއްވެގެންތޯ ރާއްޖެއަށް ހާއްސަ މޮޑެލްއެއް ނަހައްދަވަންވީ؟ އަސްލު ރަނގަޅުވާނެހެން އަޅުގަނޑަށް ހީވަނީ ތި، އަޅުގަނޑުމެންނަށް އަނެއްހެން މި އޮފީސް މާހައުލުގަ މި ކުރިމަތިލާން އެބަޖެހޭ ތި މިކްސް މޮޑެލްތަކަކާ ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް އަނެއްހެން ވެސް ގުޅޭ ކަންތައްތައް ވެސް ބައެއް ހާލަތްތަކުގަ ހުރޭ. އަސްލު އަޅުގަނޑު ހިތަށް އަރާ ކީއްވެގެންބާއޭ މިހާރު މި މޮޑެލްތައް ކިޔަވަމުންދާއިރު ހިތަށް އެރި އެއްޗެއް އެއީ ހަމަ މިރޭ އެހެންވެ ދަންނަވާލީ. މި ރާއްޖޭގެ އެހެންވީމަ މި އެ އޮތީ ނޫންތޯ ކޮންޓެކްސްޗުއަލް މޮޑެލް. ހާލަތާ ވަގުތަށް ބިނާ. ހާލަތާ ވަގުތާ ތަނާ އެ ހުރިހާ ކަމަކަށް ރިއާޔަތްކޮށް. އެހެން އޭގަ ނޯވޭ ވަކި ގޮތަކަށް އެޗްއާރްއެމް، މި ވާހަކައަކީ އިންސާނީ ވަސީލަތް މެނޭޖް ކުރާކަށް ވަކި ގޮތެއް ބަޔާންކޮށްފައެއް ނޯވޭ. އޭގަ ބުނާ އެއްޗަކީ ހަގީގަތުގަ މި ހާލަތު ރިއާޔަތް ކުރާ ގޮތުން ތަފާތުވާނެ ކަންތައްތައް ކުރަން ޖެހޭ ގޮތް. އެހެންވީމަ އެގޮތަކަށް ބަލާފަ ކަންތައްތައް ކުރީމައޭ ރަނގަޅުވާނީ. އެހެން ނޫނިއްޔާ މައްސަލަ ދިމާވާނެ. ހާލަތު ބައިނަލްއަގްވާމީ، ސޯ، އާދެ. މި ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތޭ މި ކިޔަނީ އަސްލު އެ ބައިނަލްއަގްވާމީ ކުންފުނިތަކާ ގުޅުން ހުރި އެއްޗެއް އެކަނިތޯ އެ؟ އާދެ، އާދެ. މިހާރު މި އޮންނަނީ އަސްލު ހަގީގަތުގަ އިންސާނީ ވަސީލަތް، އެޗްއާރްއެމް، އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމުގެ، ހިންގުން މި އެއްޗަކީ. އެހެންނަމަވެސް އެއްކަލަ ބައިނަލްއަގްވާމީ ކުންފުނިތައް އައިމާ މި ވާގޮތަކީ ބައިނަލްއަގްވާމީ ކުންފުނިތަކުގަ މި އޮންނަނީ ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތް ރާވާ ހިންގުން. އެއީ އެ ތަފާތަކީ. އެ އިންސާނީ ވަސީލަތް ރާވާ ހިންގުން. އޭގެ އެ ވާގޮތަކީ އެހެން އޮތީމަ އެއްކަ ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތެއް، ބައިނަލްއަގްވާމީ ވަކި ގޮތެއް ކަނޑައެޅިފަ އޮންނަ އެހެން ތި ކިޔާލާއިރު ބޮޑަށް ދޯ މި. މިހާރު މީގެ އެންމެ ބޮޑު އޮޅުމެއް މި. އާދެ، އެންމެ ބޮޑު މި ތަފާތަކަށް މި އަންނަނީ ހަގީގަތުގަ ދޭދޭ ގައުމުތަކުގެ، މި ބައިނަލްއަގްވާމީ ކުންފުންޏަކީ ވަރަށް ގިނަ ގައުމުތަކުގަ މަސައްކަތް ކުރާ ކުންފުންޏެއް. އެހެންވީމާ، މިވާގޮތަކީ އެކަހަލަ ކުންފުންޏެއްގެ އިންސާނީ ވަސީލަތް މި ރާވާ ހިންގުމުގަ މި ހުންނަ ކަންތައްތަކާ ގައުމެއްގެ އެތެރޭގަ އޮންނަ ކުންފުންޏެއް އެމީހުންގެ އިންސާނީ ވަސީލަތް ރާވާ ހިންގާ ގޮތާ ތަފާތުތަކެއް ހުންނާނެ. މައިގަނޑު ގޮތެއްގަ މި މިސާލަކަށް ބަސް، ތަފާތު ބަސްތައް، ތަފާތު ސަގާފަތްތައް، މި އެކި ގައުމުތަކުގަ މި އޮންނަ ސިޔާސީ ކަންތައްތައް އެކި ގޮތްގޮތަށް އޮތުން، އެކި ގައުމުތަކުގެ ގާނޫނުތައް އެކި ގޮތްގޮތަށް އޮތުން، އެކި ގައުމުތަކުގެ އިޤްތިޞާދީ ކަންތައްތައް ހަމަޖެހިފަ އެކި ގޮތްގޮތަށް އޮތުން، އެކި ގައުމުތަކުގަ މި އިޖްތިމާޢީ ކަންކަން ހަމަޖެހިފަ ހުންނަ ގޮތް ތަފާތުވުން. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލާފަ، މި ހުރިހާ ކަމަކަށް ރިއާޔަތްކޮށްފަ އަސްލުގަ އެމީހުން އިންސާނީ ވަސީލަތް ރާވާ ހިންގަން ޖެހޭނެ. އެހެންނަމަވެސް، މިސާލަކަށް ދިވެހިރާއްޖޭގަ ހަމައެކަނި ދިވެހިރާއްޖޭގަ އޮންނަ ކުންފުންޏެއް މިތާގަ ހަމައެކަނި އިންސާނީ ވަސީލަތް އެގޮތަށް ރާވާ ހިންގާ ކަމަށް ވަންޏާ މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ނުޖެހޭނެ. މިސާލަކަށް މާލޭގަ މި އޮންނަނީ މި ހުންނަ ކުންފުންޏެއް. އެ ކުންފުނީގެ އިންސާނީ ވަސީލަތް، އެ ކުންފުނީގަ މި އުޅެނީ ހަމައެކަނި ދިވެހިން. އުޅޭއިރުގަ އަޅުގަނޑުމެން ނުޖެހޭނެ، އެ ކުންފުންޏަކުން ނުޖެހޭނެ ކޮންމެހެން ޖަރުމަނުގަ އެތާގެ ގާނޫނުތައް އޮތީ ކިހިނެއްތޯ ބަލާކަށް. އެމެރިކާގަ މި ސިޔާސީ ކަންތައްތައް ހިނގަނީ ކިހިނެއްތޯ ބަލާކަށް. މި އިޓަލީގެ އެމީހުން ސަގާފަތް އޮތީ ކޮން ގޮތަކަށްތޯ ބަލާކަށް. އެއީ ސަބަބަކީ އެމީހުން ކުރަންޖެހޭ ކަމެއް ނޫން އެއީ. އެމީހުންގެ މި ދާއިރާއަކާ ގުޅޭ ކަމެއް ނޫން. އެމީހުންގެ ތެރޭގަ މިއުޅެނީ ހަމައެކަނި ދިވެހިން. އެހެންވީމަ ދިވެހިރާއްޖޭގަ މި ގާނޫނުތައް ހުރީ ކިހިނެއްތޯ ބަލަންޖެހޭނެ. ދިވެހިރާއްޖޭގަ މި އިޤްތިޞާދީ ކަންތައްތައް ހަމަޖެހިފަ އޮތީ، މި އިޤްތިޞާދު ކުރިއަރާ މިންވަރަކީ ކޮބައިތޯ ބަލަންޖެހޭނެ. ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ ކަންތައްތަކީ ކޮބައިތޯ ބަލަންޖެހޭނެ. އެހެންވީމަ އެއީ ތަފާތަކީ. ބައިނަލްއަގްވާމީ ކުންފުންޏެއްގެ ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތް ރާވާ ހިންގާ ކަމަށް ވަންޏާ ބަލަންޖެހޭނެ ގިނަ ގައުމުތަކުގަ އެކަން އޮންނަ ގޮތް. އެއީ ބައިނަލްއަގްވާމީ ކުންފުނިތަކުގަ އުޅެނީ އެކި ގައުމުތަކުގެ މީހުން. އެކި ގައުމުތަކުގެ މީހުން އުޅޭ ކަމަށް ވަންޏާ އެ ގައުމުތަކެއްގަ ކަންތައްތައް ހުންނަ ގޮތް ވެސް ބަލަން ޖެހޭނެ. އަނެއްކާ އެ ކުންފުންޏެއް މި ހިނގާ ގައުމެއްގެ މީގެ ގޮތުން މިސާލަކަށް ބަލަމާ ހިނގާ، މަލްޓިނޭޝަނަލް ކުންފުންޏެއް މި ހިނގަނީ ތަފާތު ހަތް ގައުމެއްގަ އެބަ ހިނގާ. އެހެންކަމަށް ވަންޏާ އެމީހުން ބަލަން ޖެހޭނެ އެ ހަތް ގައުމުގެ ވެސް ގާނޫނީ އޮނިގަނޑު އޮތް ގޮތަށް، ގާނޫނުތަކުގަ ހުރީ ކޮން ގޮތެއް. އެކި ގައުމުތަކުގެ ގާނޫނުގަ ހުންނާނެ އެކި ގޮތްގޮތަށް. މިސާލަކަށް މީހުންނަށް ޗުއްޓީ ދޭން އެކި ގައުމުތަކުގަ ހުންނާނެ އެކި ގޮތަށް ޗުއްޓީ ދިނުން. ބައެއް ގައުމުތަކުގަ މިސާލަކަށް 25 ދުވަސް އޮވެދާނެ އަހަރީ ޗުއްޓީއަށް. އަނެއްބައި ގައުމުތައް، ގިނަ ގައުމުތަކުގަ ހުންނަނީ 20 ދުވަސް. އެހެންވީމަ އެ ގައުމުތަކު ހުންނަ ގޮފިތަކުގަ ކަންތައްތައް ހުންނާނެ ތަފާތު. އާދެ، އާދެ، އާދެ. އެވާހަކަ. އެހެންވީމަ އެއީ އެ ތަފާތު. އެއީ ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމޭ މި ކިޔާ ސަބަބަކީ އެއީ. މީ ހަގީގަތު ހަމައެކަނި އެންމެ ގައުމަކަށް ނޫން މި ދަނީ. އެހެންވީމަ މި އަސްލު ހަގީގަތުގަ ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތް މި މޮޑިއުލް މިގޮތަށް އަސްލުގަ ކިޔެވީމަ ދެބައިން އެބަ މި ހާސިލުވޭ. އެއްބަޔަކީ އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމުގެ ހުނަރުތައް، އެ މައުލޫމާތުތައް އެބަ ލިބޭ. އަނެއްކަމަކީ ބައިނަލްއަގްވާމީ ކުންފުނިތަކުގަ އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމުގެ އެ މައުލޫމާތުތައް އެބަ ލިބޭ. އެހެންވީމަ އެ ދެބައި އެ އަސްލުގަ ހަގީގަތުގަ މި މޮޑިއުލްގެ ތެރެއިން އެބަ ހާސިލްވޭ. އެހެންވީމަ މި އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ނެތް ދެއްތޯ؟ ސޯ ދެން ކުރިއަށް ދާންވީ. އާދެ. އެހެންވީމަ މި ޔޫރަޕިއަން މޮޑެލްގަ މި މައިގަނޑު ގޮތެއްގަ ފުރަތަމަ އެންމެ މުހިއްމު ކަމެއް، އެންމެ ސަމާލުކަން ދޭންވީ ކަމަކީ ހަގީގަތުގަ މި އެޗްއާރްއެމް ސްޓްރެޓެޖީއާ އެޗްއާރްއެމް މި ޕްރެކްޓިސް އިނގޭތޯ؟ އެހެންވީމަ މި އެޗްއާރްއެމް ސްޓްރެޓެޖީއަކީ އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމުގަ ބޭނުން ކުރާ ހަމަތަކާ، އުސޫލުތަކާ، ކަންތައްތައް. ދެން އެޗްއާރްއެމް ޕްރެކްޓިސްއަކީ އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގުމުގަ ކުރާ ކަންތައްތައް. އިނގޭތޯ؟ އެހެންވީމަ މިކަމަށް އަސަރުކުރާ ކަންތައްތައް މި ހުންނަނީ އެކި ގޮތްގޮތުން ކޯޕަރޭޓް ސްޓްރެޓެޖީއާ، އިންޓަރނޭޝަނަލް ކޮންޓެކްސްޓާ، ނެޝަނަލް ކޮންޓެކްސްޓާ، އެޗްއާރްއެމް ކޮންޓެކްސްޓާ މިއަށް އަސަރު ކުރާ ކަންތައްތައް މި ހުންނަނީ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލައިގެން ވިސްނައިގެންނޭ މި އެޗްއާރްއެމް ސްޓްރެޓެޖީ ވެސް ރާވަން ވާނީ، މި އެ އަމަލީ ގޮތުން އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމުގަ ކަންތައްތައް ވެސް ކުރަން ވާނީ. ދެން އަނެއްކާ މީގެ އަނެއް ކަމަކީ، އަމަލީ ގޮތުން އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގޭ ގޮތުން ހަމަ އެއްކަލަ މި މީހުންގެ ކޮލިފިކޭޝަން މިސާލަކަށް ގައުމު ތެރޭގަ އެ މީހުންގެ ތައުލީމީ ފެންވަރު ވެސް ބަދަލުވާނެ. މިސާލަކަށް ބަލަމާ ހިނގާ، އަޅުގަނޑުމެން މި ސެލެކްޝަން ގިނަ ކުންފުނިތަކުން ނަގަން މި ފެށީ ޑިގްރީ ފެންވަރު މީހުން ވަޒީފާތަކަށް. އެމީހުން ވަޒީފާއެއް އިއުލާނު ކުރާއިރުގަ މި އޮންނަނީ ޑިގްރީ އޮންނަން ވާނެ. އޭގެ މާނަޔަކީ އެ ހިސާބުން ފެށިގެން މުޖްތަމަޢުގަ މީހުން ޑިގްރީ، ގިނަ މީހުން ޑިގްރީ ނަގަން ފަށާނެ ހިސާބު. މިސާލަކަށް ކުންފުނިތަކުން މި ބުނަނީ، ގިނަ ކުންފުނިތަކުން އެމީހުން މި ބުނަނީ ޑިޕްލޮމާއެއް ބޭނުންވަނީ މިހާރު. ޑިޕްލޮމާ. އެހެން ވެއްޖިއްޔާ އެޑިއުކޭޝަން ލެވެލް މުޖްތަމަޢު ތެރޭގަ، ގައުމު ތެރޭގަ މީހުންގެ އެޑިއުކޭޝަން ލެވެލް ގިނަ މީހުންގެ ހުންނާނީ ޑިޕްލޮމާއާ ހަމަ. އެމީހުން ބޭނުމެއް ނުވާނެ ކޮންމެހެން ޑިގްރީއާ ހަމައަށް ދާކަށް. އޭގެ މާނައަކީ އެމީހުން ބުނާނެ ކީއްކުރަންހޭ ދެން ޑިގްރީއަކާ ހަމައަށް ދަނީ، ޑިޕްލޮމާއެއް އޮތަސް މި ބޭނުންވާ ވަޒީފާއެއް ލިބޭ. އެހެންވީމަ މި ދަންނަވާ ވާހަކަ ސާފުވޭތޯ؟ އެހެންވީމަ މި ވާހަކައިގެ ކުންފުނިތަކުގަ ކަންތައްތައް ކުރެވޭ ގޮތުން ހަގީގަތުގަ އެ މުޖްތަމަޢުގެ އެކި އެކި ކަންތައްތަކަށް އެބަ އަސަރު ކުރޭ. އެއީ މި ދަންނަވާ ވާހަކައެއް. އެއީ މައިގަނޑު ގޮތެއް. އެއީ މިހާރުވެސް ހިނގަމުންދާ ކަމެއް. މިހާރުވެސް އެހެން ކަންތައްތައް ވާކަންނޭނގެ. އާދެ. އެއީ މި މޮޑެލްތަކަކީ ހަގީގަތުގަ ކަންތައްތައް ހިނގާ ގޮތަށް ރިއާޔަތްކޮށް އެ ގޮތް ހާމަކޮށްދިނުމަށްޓަކާ އަސްލުގަ މި ކަނޑައެޅިފަ އޮންނަ މި އެއްޗެއް މޮޑެލްއަކީ. އެހެންވީމަ މި ވާހަކައިގެ މޮޑެލްއަކީ ހަގީގަތާ ދުރު އެއްޗެއް ކަމަށް ވަންޏާ އެ އެއްޗަކުން އެ މޮޑެލްގެ ބޭނުމެއް ނުހިފޭނެ ދެއްތޯ؟ އެހެންވީމަ މޮޑެލްއަކީ ހަގީގަތުގަ އެ މޮޑެލް ބޭނުން ކުރަނީ މިސާލަކަށް ތިމަންނަމަ ހިންގާނީ، ވަކި މުއައްސަސާއަކުން މި ބުނީ ތިމަންނަމެން މި އެޗްއާރްއެމް ހިންގާނީ ޔޫރަޕިއަން މޮޑެލްއަށޭ. އޭގެ މާނަޔަކީ އެމީހުން ބަލާނެ މި ހުރިހާ ކަމަކަށް. ކަލްޗަރަށް ބަލާނެ، މި ސަގާފަތަށް ބަލާނެ، ސިޔާސީ ކަންތައްތައް ރާވާ މި ކުރިއަށް ދާ ގޮތަށް ބަލާނެ. އެއީ ސަބަބަކީ މި ހުރިހާ މި ކަންތައްތަކީ އެމީހުންގެ އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމުގަ އަސަރު ކުރާނެ ކަންތައްތައް. ރާވާ ހިންގާ އިރުގަ އެ ކަންތައްތަކުގެ އަސަރު މި އެ ތަނެއްގަ އޮންނަ ސިޔާސީ ހަރަކާތްތައް، ސިޔާސީ ކަންތައްތައް އޮންނަ ގޮތުން އެކަމުގެ އަސަރު އެބަ ކުރޭ އެ މީހުން ނަގާއިރުގަ ވެސް، މީހުންގެ މި ވާހަކަ ފެންވަރު ބެލުމުގަ މި ހުރިހާ ކަމެއްގަ އެބަ ކުރޭ. މި ގާނޫނީ އޮނިގަނޑު އޮންނަ ގާނޫނުތަކުގަ ލިޔެފަ ހުންނަ އެއްޗެއްގެ އަސަރު އެބަ ކުރޭ މި ވާހަކަ ހިންގާއިރުގަ. އެހެންވީމަ އަނެއްބައި ކުންފުނިތަކުން މިސާލަކަށް ކުންފުންޏަކުން ބުނެފާނެ ތިމަންނާމެންގެ އިންސާނީ ވަސީލަތް ހިންގުމުގެ މައިގަނޑު މި މޮޑެލްއަކީ މި 5P ޕޮލިސީ، މި 5P މޮޑެލްއެއް. އެހެން ވެއްޖިއްޔާ އެ މޮޑެލްއަށް އެމީހުން ދާނީ ކުރިއަށް ދާއިރުގަ އެމީހުން ބަލާނެ އެއްކަލަ 5P މޮޑެލްގަ ކަންތައްތައް ހުންނަ ގޮތަށް. މިސާލަކަށް އެމީހުންގެ ވަރަށް ރަނގަޅަށް ޕާޕަސް އޮންނާނެ ލިޔެފަ. ދެން ޕްރިންސިޕަލްތައް ވެސް އޮންނާނެ ކަނޑައެޅިފަ. ދެން ހަމަ އެއާއެކީގަ އެއްކަލަ ހިންގުމުގެ އޮނިގަނޑު ވަރަށް ރަނގަޅަށް ހުންނާނެ ލިޔެފަ. މި ވާހަކައަކީ ބަޔާން ކުރެވިފަ. ދެން އެކަމުގެ ސަބަބުން މި މީހުންނަށް، މީހުން ގެންގުޅުމުގަ ފަސޭހަވާ ކަންތައްތަކެއް ވެސް ހުންނާނެ. ދެން އެހެންވީމަ އެއްކަލަ މި ޕަރފޯމެންސަށް އެބަ އަސަރު ކުރާނެ، ރަނގަޅު އަސަރު ކުރާނެ. އެހެންވީމަ މި ތަފާތު މޮޑެލްތައް އެބަ ހުރޭ. ތަފާތު މޮޑެލްތަކުގެ ތެރެއިން ކުރިން އަޅުގަނޑު ދެންނެވިހެން މީގަ އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭން މި ޖެހެނީ ވަކި މި މޮޑެލްއަކީ ހަގީގަތުގަ އެއީ ހާޑް HRM ތޯ ނޫނިއްޔާ ސޮފްޓް HRM ތޯ. މީގެ ބައެއް މޮޑެލްތަކަކީ ހަމަ ކަނޑައެޅިގެން ހާޑް HRM. އަނެއްބައި މޮޑެލްއަކީ ކަނޑައެޅިގެން ސޮފްޓް HRMގެ މޮޑެލްތައް. އަނެއްބައި މޮޑެލްތަކު މި ހުންނަނީ އެއްކަލަ ދެބައި އެއްކޮށްލައިގެން އެއްވެފަ މި ހުންނަނީ. އެހެންވީމަ އެ ކަންތައްތަކަށް ސަމާލުކަން ދޭން. އެހެންވީމަ ސާފެއްތޯ މިރޭ މިހާރު މި ހިސާބަށް؟ އާދެ، ސަރ. އާދެ، އެހެންވީމާ މިރޭގެ މޮޑެލްތައް އަސްލުގަ މި ނިމުނީ. އެހެންވީމަ މޮޑެލްތައް ނިމުނީމާ ދެން އޮތީ ދެން އޮތީ ގޮތް. ކޭތޯ؟ ބައިނަލްއަގްވާމީ ކުންފުނިތައް އުފެދިގެން އައި ގޮތް. ބައިނަލްއަގްވާމީ އެވެސް ނިމިއްޖެ. އޭތި ނިމިފަ އޮންނާނެ. ބައިނަލްއަގްވާމީ ކުންފުނިތައް އުފެދިގެން އައި ގޮތް ނިމިފަ އޮންނާނީ. އޯޔާ، އެ ބައި ނިމިފަ ދޯ؟ އާދެ. މިހާރު ހުރިހާ ބައެއް ވެސް ނިމިފަ އޮންނާނީ މޮޑެލްތަކުގެ ފަހަތުން އޮންނަ ތިން ބައެއް މިހާރު މި ޔުނިޓުގަ ނުނިމޭނީ. އިނގޭތޯ؟ ދެން މިރޭ ކޮންމެސް ވަރެއް ކުރާނީ ކޮށްފަ، ދެން މާދަމާރޭ އިރާދަކުރެއްވިއްޔާ މި ޔުނިޓް އެއްކޮށް ނިންމާލާފަ، ދެން މި ގައިޑުގަ މިހުރި ކޮންމެ މި ސުވާލުތަކަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނެ. އެހެންވީމަ ހިންގަވާ މިރޭ ކުރިއަށް ދާން އަނެއްކާވެސް. އާދެ. މިހާރު މިއޮތީ އޯގަނައިޒޭޝަނަލް ޑައިނެމިކްސް. އެއީ މިހާރު އޯގަނައިޒޭޝަނަލް ޑައިނެމިކްސް. އޯގަނައިޒޭޝަނަލް ޑައިނެމިކްސް އަކީ ހަގީގަތުގަ އެ މި ރިސޯސް ނޫނިއްޔާ އެ ވަސީލަތްތައް އެ ކޮންޓިނިއަސްކޮށް މި ދެމިގެންދާ ގޮތެއްގަ އެކަންކަން ކުރިއެރުވުމަށް ނޫނީ އެކަން ހަރުދަނާ ކުރުމަށް މަސައްކަތް ކުރުމަށް ކިޔާ ނަމެއް އެ އޯގަނައިޒޭޝަނަލް ޑައިނެމިކްސް އަކީ. ސުވާލެއް އުފެދޭތޯ؟ މުއައްސަސާގަ ހުންނަ ވަސީލަތްތައް، އެކި އެކި ވަސީލަތްތައް، އެ ވަސީލަތްތައް ހަރުދަނާ ކުރަން ޖެހޭނެ، ކުރިއަރުވަން ޖެހޭނެ. މިސާލަކަށް ބަލަމާ ހިނގާ ކޮމްޕިއުޓަރެއް، މި ކޮމްޕިއުޓަރުގަ މި ހުންނަނީ ޕެންޓިއަމް ކޮމްޕިއުޓަރުތަކެއް މިހިރީ. އެހެން ވެއްޖިއްޔާ ދުވަސްވާވަރަކަށް މިސާލަކަށް އިތުރު ސޮފްޓްވެއާ އުފެދިގެން އަންނަ ވަރަކަށް އޭގެ ބޭނުން ކުރަން އެބަޖެހޭ ސޮފްޓްވެއާތައް. އެ ސޮފްޓްވެއާތަކާ އެ ކޮމްޕިއުޓަރުގެ އެ މި ފެންވަރާ ނުގުޅޭ ކަމަށް ވަންޏާ، އެއީ އައުޓްޑޭޓެޑް އެއްޗެއް އެއީ. އެހެން ވެއްޖިއްޔާ އެ އަޕްޑޭޓް ކުރަން އެބަޖެހޭ، އަދާހަމަ ކުރަން އެބަޖެހޭ. އެހެންވީމަ މި ހަރުދަނާ ކުރަން އެބަޖެހޭ، ރަނގަޅު ކުރަން ޖެހޭ. އެހެންވީމަ ރަނގަޅު ކޮމްޕިއުޓަރުތަކެއް ގެނައުން އެއީ އެ ކޮމްޕިއުޓަރ ރަނގަޅު ކުރުމަކީ. ވަރަށް ކުރީ ކޮމްޕިއުޓަރުތަކެއް ރަނގަޅު ކުރުމަކީ، ފަހުން ރަނގަޅު ކޮމްޕިއުޓަރުތަކެއް ގެނައުން. ދެން މިސާލަކަށް މުވައްޒަފުން ތަމްރީނު ކުރުން، އެމީހުންނަށް މި ތަފާތު ވައްތަރުގެ ކޯސްތައް އެމީހުންނަށް ފޯރުކޮށްދިނުން، ތަފާތު ވައްތަރުގެ ތަމްރީނުތައް އެމީހުންނަށް ދިނުން. އެއީ އެމީހުން ހަރުދަނާ ކުރުމަށް، އެމީހުން ކުރިއެރުމަށް މަސައްކަތް ކުރުމަކީ. އެއްތޯ؟ އެހެންވީމަ ދެމިގެން ދާ ގޮތެއްގަ މިގޮތަށް ކުރެވޭ މަސައްކަތަށް މިކިޔަނީ އޮގަނައިޒޭޝަނަލް ޑައިނެމިކްސް. އޮގަނައިޒޭޝަނަލް ޑައިނެމިކްސް މިސާލަކަށް ތަނެއްގަ، މުއައްސަސާއެއްގަ ނެތިއްޖިއްޔާ، ނޫނިއްޔާ އޮގަނައިޒޭޝަނަލް ޑައިނެމިކްސް އެ މުއައްސަސާއެއްގަ ތަންކޮޅެއް މި މަދިއްޔާ ނޫނިއްޔާ ކުޑަވިއްޔާ، އޭގެ މާނަޔަކީ އެ މުއައްސަސާ ރަނގަޅު ގޮތުގަ ހިނގަން ވަރަށް އުނދަގޫވާނެ. އެ މުއައްސަސާއެއްގަ ހުންނަ އިންސާނީ ވަސީލަތްވެސް، އެ މުއައްސަސާގެ ބޭނުންކުރާ މީހުން އުފައްދާފަ ހުންނަ ކެޕިޓަލް އައިޓަމްސް ވެސް އެ ކުރިޔަކަށް ނާރާނެ، ރަނގަޅެއް ނުވާނެ. އެ ކަންކަން ރަނގަޅު ނުވާ ކަމަށް ވަންޏާ އެއްކަލަ މުއައްސަސާއެއްގެ މަޤްޞަދު ޙާޞިލް ކުރަން އުނދަގޫވާނެ. ދެއްތޯ؟ އެހެމަ އޮގަނައިޒޭޝަނަލް ޑައިނަމިކްސްއަކީ އެއީ. އެހެމަ އޭގެ ތެރޭގަ މިހިނެނީ މުއައްސަސާއެއްގަ ހުންނަ ވަސީލަތްތައް ކުރިއަރުވާ، މުވައްޒަފުންގެ މަސައްކަތުގެ ފެންވަރު ރަނގަޅުކޮށް، މަސައްކަތްތެރިކަން އިތުރުކުރުން. އަނެއްކަމަކީ، މުވައްޒަފުން ކުރިއެރުމަށްޓަކާ މަސައްކަތާ ގުޅޭ ކަންކަމުގަ ހޭލުންތެރިކަން އިތުރުކުރުން. ވިޔަފާރީގަ ހިފަހައްޓަންޖެހޭ އުސޫލުތަކާ، އިސްތިރާޖުތަކާ، ކަންތައްތައް ހިމެނުން، އޭގެ ތެރޭގަ ހިފެހެއްޓުން. އެއީ އޮގަނައިޒޭޝަނަލް ޑައިނަމިކްސްއަކީ. މި އޮގަނައިޒޭޝަނަލް ޑައިނަމިކްސްގެ ތެރޭގަ މި ވިޔަފާރީގެ ހަތަރު ހަރަކާތެއް އެބަ ހިމެނޭ. އެއް ހަރަކާތަކީ، މާނައަކީ، އޮގަނައިޒޭޝަނަލް ޑައިނަމިކްސް އެ ތަނެއްގަ އޮންނާނީ މި ހަތަރު ހަރަކާތް އެތަނެއްގަ ރަނގަޅަށް ހިނގާ ނަމަ. ސާފުވޭތޯ؟ އާދެ. ފުރަތަމަ ކަމަކީ ރޭވުންތެރިކަން. ރޭވުންތެރިކަމުގެ ތެރޭގަ ހިމެނެނީ ތަފާތު އެކި އެކި ޑިޕާޓްމަންޓްތަކަށް މީހުންނާ މަސައްކަތްތަކާ އެއްޗިހި ބަހާލުމާ، އެ ޑިޕާޓްމަންޓްތަކުން ހާސިލް ކުރަން ބޭނުންވާ އެކި އެކި ލަނޑުދަނޑިތަކާ މަޤްޞަދުތަކާ އެއްޗިހި ކަނޑައަޅާ، އެ ކަންކަން ކުރިޔަށްދާނެ މަގު ކޮށުން ކަނޑައެޅުން، މިސްރާބު ކަނޑައެޅުން. އަދި ހަމަ އެގޮތަށް ވާހަކަޔަކީ، އެ އުފައްދާ ތަކެތީގެ އިންވެންޓްރީ ވެސް ބެލެހެއްޓުން ހިމެނޭނެ. މިސާލަކަށް ޕްރޮޑަކްޝަން ޝެޑިއުލްކޮށް، އެ ވަކި ޝެޑިއުލަކާ އެއްގޮތަށް، މިސާލަކަށް މިވެނި ވަރެއް މިވެނި ފެކްޓްރީއަކުން އުފައްދާނީ މިވެނި ތާރީހެއްގެ މިވެނި ވަރެކޭ. އެ ދެން އަނެއްކާ އެކަމަށް ހިނގާނެ ޚަރަދުތަކާ އެއްޗިހި ކަނޑައަޅާ ބެލެހެއްޓެން ޖެހޭނެ. ދެން ލިބޭނެ އެ އެއްޗިހި ވިއްކާގެން ލިބޭނެ ފައިދާ އެ އަންދާޒާ ކުރެވިފަ އޮންނަން ވާނެ، ކޭޝް ފްލޯ ހިފެހެއްޓެން ޖެހޭނެ. މި ކަންތައްތައް ރަނގަޅަށް ކުރެވުން އެއީ ރަނގަޅަށް، ވާހަކައެއްގެ ރަނގަޅަށް ކުރުމަށްޓަކާ ރޭވުންތެރިކަން އެބަ އޮންނަން ޖެހޭ. މިސާލަކަށް، ހިނގާނެ ޚަރަދު އަންދާޒާ ކުރުން، ލިބޭނެ މަންފާ އަންދާޒާ ކުރުން، އެވެސް އެއްކަލަ ޕްލޭނިން، ރޭވުންތެރިކަން. ދެއްތޯ؟ އެމަ ޝެޑިއުލް ކުރުން، ޕްރޮޑަކްޝަން ޝެޑިއުލް ކުރުން، އުފައްދާނެ މިވެނި ދުވަހަކު އުފައްދާނެ މިވެނި ވަރެކޭ. މިސާލަކަށް ފަހާ ތަނަކުން މިވެނި ދުވަހެއްގަ މި އޯޑަރަށް، މިވެނި އޯޑަރެއް އެބަ ލިބިފަ އޮތޭ. މިސާލަކަށް، 700 މާސްކު ފެހުން. 700 މާސްކު ފަހާ މި ޖެހެނީ ސެޕްޓެމްބަރު 12 ވަނަ ދުވަހުގެ ނިޔަލަށް. އެހެމަ ޝެޑިއުލެއް އޮތީމަ ދެއްތޯ، އޭގެ މާނައަކީ އެ ރޭވުނީއޭ، ޝެޑިއުލް އޮތީމަ އޮތީ ރޭވިފަ. އެ ރޭވުންތެރިކަން އެ ގެނެވުނީ. އެ ޝެޑިއުލް އޮތީމަ އެ ޝެޑިއުލާ އެއްގޮތަށް އަމަލު ކުރަން އެ މީހުންނަށް ފަހާ މީހުންނަށް ކަންތައްތައް ކުރަން އިނގޭނީ އެ ޝެޑިއުލާ އެއްގޮތަށް. އޭރު އެހެން ނޫނީ ވާނެ ގޮތަކީ 12 ވަނަ ދުވަހާ ހަމަޔަށް، 12 ވަނަ ދުވަހަށް ފޯރުކޮށްދޭން ޖެހޭ އޯޑަރެއް އެބައޮތޭ 700 މާސްކުގެ. ކަންކަން ކުރާނެ ގޮތެއް މިސާލަކަށް ނޭނގެ. ކުރިޔަށްދާނެ ގޮތެއް ނޭނގެ. އެއީ އެއްކަލަ ރޭވުންތެރިކަން ނެތީމަ އަންނާނެ ކަންތައްތައް. އެއްކަލަ ރޭވުންތެރިކަން ހުރިއްޔާ ފަސޭހަވާނެ ކަންކަން ކުރަން. ދެން އަނެއްކަމަކީ، އޮގަނައިޒޭޝަނަލް އެގްޒެކިއުޝަން. އެގްޒެކިއުޝަނަކީ ވާހަކަޔަކީ މަސައްކަތް ކުރިޔަށް ގެންދިއުން. ކަންކަން، ވާހަކަޔަކީ ކުރުން. އެއީ އެގްޒެކިއުޝަނަކީ. ގޯލް ދޯ؟ ގޯލެއް ނޫން. ކުރަންޖެހޭ ކަމެއް ކުރުން. އިނގޭތޯ؟ އެގްޒެކިއުޝަނަކީ އެ ކުރުން. މިސާލަކަށް ޕްލޭނެއް އަޅުގަނޑުމެން މިއޮތީ ރާވާފަ ޕްލޭނެއް. މި ޕްލޭންގަ މި އޮންނަނީ ހަގީގަތުގަ މި ދެންނެވިތާ މާސްކް ފެހުން. 700 މާސްކް ފަހަން މި ޖެހެނީ 12 ވަނަ ދުވަހުގެ ނިޔަލަށް. އެހެންވީމަ އެއްކަލަ މި ރާވާލި އެ ފަހާނެ ގޮތް. މިވެނި ދުވަހެއްގަ މި އަށްވަނަ ދުވަހު ފަހާނީ މި 100 މާސްކެއް، ނުވަވަނަ ދުވަހު ފަހާނީ 200 މާސްކެއް. އެހެންވީމަ މި މާސްކު ފަހާނީ މިވެނި މީހުންނޭ، މިކަންކަން ކުރާނީ މިވެނި ގަޑިއަކުއޭ، މިކަންކަން ކުރާނީ. އެގޮތަށް މި ރާވާލާފަ މިއޮތީ. ދެން އެގްޒިކިއުޝަންއަކީ އެކަން އެ ޕްލޭންއާ އެއްގޮތަށް ކުރުން. އިނގޭތޯ؟ ސާފުވޭތޯ؟ އެގްޒިކިއުޝަންއަކީ އެއީ އެކަންކަން އެގޮތަށް ކުރުން. ގޯލް އެގްޒިކިއުޝަން މިތާގަ މި އޮންނަނީ އެކަލަ ގޯލެއް މިއޮތީ ސެޓްވެފަ. އެ ރާވާލެވުނީ މިއޮތީ ގޯލެއް ސެޓްވެފަ. މިވަނި ދުވަހެއްގަ މިވަނި ކަމެއް މިވަނި ގޮތަކަށް ކުރުން. މިވަނި ތާރީހެއްގަ، މިވަނި ގަޑިއެއްގަ، މިވަނި ކަމެއް މިވަނި ގޮތަކަށް ކުރުން. އެއީ އެކަލަ ޕްލޭންގެ ތެރޭގަ މި ހިމެނެނީ. ދެން އޭތި އެގްޒިކިއުޓް ކުރުމަކީ އެކަމެއް އެގޮތަށް ނިންމުން، ކުރުން. އެއީ. އިނގޭތޯ؟ ދެން ލީޑަޝިޕް. ލީޑަޝިޕަކީ ވަރަށް އެކަލަ ގާތުން މަސައްކަތްތައް ރާވާ ހިންގުމާ، އިލްމީ ގާބިލުކަމާ، އުފެއްދުންތެރިކަމާ، މަސައްކަތުގެ ޕަރފޯމަންސް. މި ލީޑަޝިޕްގަ އަސްލުގަ މި އޮންނަނީ ލީޑަޝިޕަކީ އެހެން ގޮތަކަށް ދަންނަވާކަމަށް ވަންޏާ، އޭގެ ތެރޭގަ، ލީޑަޝިޕްގެ ތެރޭގަ ހިމެނޭ އެއްކަމަކީ އިސްނެގުން، އަނެއްކަމަކީ މީހުންނަށް މަގު ދެއްކުން، އަނެއްކަމަކީ މީހުން ވާހަކައަކީ އެ ކަންކަން ކުރުމުގަ އިސްވެ ހަރަކާތްތެރިވުން. މިކަންކަން މީ އެކަލަ ލީޑަޝިޕްގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. އެހެންވީމަ، މި ހުރިހާ ކަމެއް ހާސިލްވާ ގޮތަށް މި އޮންނަނީ އަސްލު ލީޑަޝިޕް. އެ ލީޑަޝިޕަކީ ވެސް މި އެކަލަ ޑައިނަމިކްސްގެ ތެރޭގަ ހިމެނޭ މައިގަނޑު އެއްބައި. އެ ލީޑަޝިޕް ނެތިއްޖިއްޔާ ކިހިނެއްތޯ ވާނީ؟ އެ ވަސީލަތްތައް ކުރިޔަކަށް ނުގެންދެވޭނެ. އެ ކުރާނެ ކަމެއް ނޭނގޭނެ، ކުރާނެ ކާކުކަމެއް ނޭނގޭނެ. އިސްވެ ހަރަކާތްތެރިވާ އިސްނަގައިގެން އުޅޭ މީހުން ނެތިއްޖިއްޔާ، މީހުންނަށް މަގުދައްކާނެ މީހުން ނެތިއްޖިއްޔާ، އެއްވެސް ކަމެއް އަސްލުގަ ހަގީގަތުގަ ރަނގަޅަކަށް ނުދާނެ ކުރިޔަކަށް. ދެއްތޯ؟ ދެން މިއޮތީ ވަސީލަތްތައް ކޮންޓްރޯލް ކުރުން. ރިސޯސް ކޮންޓްރޯލް. އެ ވަސީލަތްތައް ކޮންޓްރޯލް ކުރާނީ ހަގީގަތުގަ ކަނޑައަޅާފަ މިއޮންނަ ލަނޑުދަނޑިތައް ހާސިލު ކުރުމަށްޓަކާ އެކަން ހާސިލުވޭތޯ ބެލުމަށް އެ ތަފާތު މައުލޫމާތު މި މުއައްސަސާއިން މިސާލަކަށް މި އެއްކުރަނީ. ދެން އެ މައުލޫމާތުތައް އެއްކުރުމުގަ މި އޮންނަނީ މި ވަކި އުސޫލުތަކަކާ ގަވާއިދުތަކަކާ ނޫނީ ސިސްޓަމްތަކެއް ގާއިމް، ނިޒާމްތަކެއް ގާއިމް ކުރެވިފަ. އެހެން އެ ނިޒާމްތަކުގެ ތެރެއިން އެ ލިބޭ މައުލޫމާތުގެ ތެރެއިން ވަސީލަތްތައް މިސާލަކަށް މި ކޮންޓްރޯލް ކުރަނީ. މިސާލަކަށް ދަންނަވާކަމަށް މި މާސްކް ފެހުމުގެ މި މިސާލުގެ ތެރެއިން މިކަމަށް މި ބޭނުންވަނީ މި ވާހަކަޔަކީ 500 ފޮތި. ދެން 70 ބަރަނި. މިސާލަކަށް މި އޮންނަނީ ވަސީލަތްތައް މި ބޭނުން ކުރަނީ. ބައެއް ފަހަރު މި ވާގޮތަކީ އެއްކަލަ އިސްރާފު ވެސް އެބަ އާދޭ. އެހެންނަމަވެސް އެއްކަލަ މައުލޫމާތެއް މި ދަންނަވަނީ މިހާރު މިހިރީއޭ، މިވަނި އަދަދަކަށް މިހިރީއޭ ވަސީލަތްތައް ހިމެނިފަ، ލިބިފަ އެބަހުއްޓޭ. މިކަމަށް ބޭނުންވާނީ މިވަނި އަދަދަކަށޭ ފޮތި ބޭނުންވާނީ، މިވަނި އަދަދަކަށޭ ބަރަނި ބޭނުންވާނީ. އެހެންވީމަ، މިކަން ކުރުމަށްޓަކާ ބޭނުންވާނެ ތަކެއްޗަކީ މިއްޔޭ. އެހެންވީމަ މިހިރީ އަދަދުތައް. ދެން އެއަށްވުރެ އިތުރަށް މިސާލަކަށް ހަރަދުވާ ކަމަށް ވަންޏާ، އޭގެ މާނައަކީ އިސްރާފެއް ނޫންތޯ؟ އެކަމަކު އެއަށްވުރެ އިތުރަށް ހަރަދުވާކަން އެނގޭނީ ހަގީގަތުގަ އެއްކަލަ މައުލޫމާތަށް ބޭނުންވާ އަދަދުތަކާ، އެކަމަށް ހަރަދުވާނެ އަދަދުތަކާ، މި ހުރިހާ އެއްޗެއް އެ މައުލޫމާތަށް އެނގުނީމަ އިސްރާފް ވެފަ އޮތްކަން ވެސް އެނގޭނީ. އެހެން ނޫނީއަކާ ނޭނގޭނެ ދެއްތޯ؟ އިސްރާފް ވެފަ މި ބައިވަރު ބަރަނި މިސާލަކަށް ފަހާ ތަނެއްގަ އެބަހުރޭ، މި 1200ހާ ބަރަނި އެބައޮތް. ގާތްގަނޑަކަށް މި 300، 400 މީޓަރު ފޮތި އެބަހުރި. އޭގެ ތެރެއިން ހަމަ ނަގައިގެން ފަހަންވީ، ނަގައިގެން ފަހަންވީ. ދެން އޭގެ ތެރެއިން ދެބައިކުޅަ އެއްބަޔަކީ އެކަމަކު އިސްރާފްވާ އެއްޗެއް. ހަމަ ފަހާއިރުގަ، މާސްކު ފަހާއިރުގަ އިސްރާފަށް މިދަނީ. އެކަމަކު އެ ކަމެއް ކަނޑައަޅާ ބަލާކަށް ނޭނގޭނެ އެކަލަ މައުލޫމާތުތައް އެއް ނުކުރާ ކަމަށް ވަންޏަކާ، މައުލޫމާތުތައް ނުހޯދާ ކަމަށް ވަންޏަކާ. އެހެންވީމަ ވަސީލަތްތައް ކޮންޓްރޯލް ކުރުމަކީ އެއީ މި އެ މަޤްޞަދުތައް ހާސިލް ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެކޭ. މި އެހެންވީމަ ސުވާލެއް އެބައޮތްތޯ އިތުރު؟ ވާހަކައެއް. މި ދެންނެވި ވާހަކަ ސާފު ވޭތޯ އެބަ އެއްވެސް މިންވަރަކަށް؟ އޭގެ މާނައަކީ އެކަމަށް ބޭނުންވާ ވަރަށް ހަމަ އެ ހޯދުން ދެއްތޯ އެ. އާދެ، މި މިސާލަކަށް އެ ވަސީލަތްތައް މި މުއައްސަސާގެ މިސާލަކަށް މެނޭޖްމަންޓުގެ ކޮންޓްރޯލުން ނެއްޓޭ ހިސާބުން ފެށިގެން އެ މުއައްސަސާއެއްގެ އެ ކުރަން ބޭނުންވާ ކަމެއް ރަނގަޅަށް ކުރެވޭނެތޯ؟ ބަލަމާ ހިނގާ މި ދެންނެވި މިސާލުގަ މި 700 މާސްކް މިސާލަކަށް ފެހި. 700 މާސްކް ފަހައިގެން، އެ 700 މާސްކް މި ވިއްކަނީ ކޮންމެ މާސްކެއް 5 ރުފިޔާއަށް. އެހެންވީމާ، މި ޕްރޮޖެކްޓުގެ އާމްދަނީއަކީ 3500 ކަމަށް ބަލަމާ ހިނގާ. ދެއްތޯ؟ އެހެންނަމަވެސް، އެއްކަލަ ވަސީލަތްތަކެއް ކޮންޓްރޯލް ކުރުމުގެ ބައެއް މިތާކު ނެތް. އެހެންވެ ވާގޮތަކީ ފަހާ މީހުން ފަހަން އެބަތިބޭ 10 މީހުން. އެ ކޮންމެ މީހަކު ގާތްގަނޑަކަށް މި 100 މުރުގެ ފޮތި އެބަ ނަގާ. ފޮތި މުރެއް މި ލިބެނީ، 100 މުރުގެ ފޮތި މުރެއް މި ލިބެނީ މިސާލަކަށް 15 ރުފިޔާއަށް އެންމެ ކުޑަވެގެން ވެސް. އެހެން ވެއްޖިއްޔާ 1500 ރުފިޔާ އެބަދޭ އެޔަށްވެސް. 10 މީހުން މިސާލަކަށް އެއްވެސް ކޮންޓްރޯލެއް ނެތި ކޮންމެ މީހަކު މި 100 މުއް ފޮތި ނަގާ ކަމަށް ވަންޏާ މިހާރު ކިހާވަރެއްތޯ އެ ދިޔައީ؟ މިހާރު ވެސް އެ ދިޔައީ 15,000 ރުފިޔާ ދެއްތޯ؟ އެކަމަކު މި ޕްރޮޖެކްޓުން މި ލިބެނީ 3500 ރުފިޔާ. އެހެންވީމަ މި އަސްލު ހަގީގަތުގަ އެ ޕްރޮޖެކްޓް ނިމުނީމަ މި އިނގެނީ މި ވީ ގޮތް. މިކޮން ފައިދާއެއް ނުވޭ، ވިޔަފާރިއަކަށް ފައިދާއެއް ނުވޭ، މަސައްކަތްތައް އެބަ ލިބޭ، މަސައްކަތް ކުރެވޭ. މި ވާގޮތް މި އިނގެނީ ހަގީގަތުގަ ފަހުން މިކަ މިސާލަކަށް ބެލީމަ. އެ ބެލޭނީ އެއްކަލަ މައުލޫމާތުތައް ލިބުނީމަ، މައުލޫމާތުތައް އެއްކޮށްފަ ހުރިއްޔާ، މައުލޫމާތުތައް ބޭނުން ކުރާ ކަމަށް ވަންޏާ. އެހެންވީމަ، އެ ވަސީލަތް ކޮންޓްރޯލް ކުރުމަކީ ވަކި އުސޫލެއްގެ ތެރެއިން ވަސީލަތްތައް ބޭނުން ކުރުން. އެ ކުރާ ކަމެއް ވަކި އުސޫލުތަކެއް ހަމަޖެހިގެން، އެ ކުރާ ކަމެއް ކުރެވޭއިރުގަ ވަސީލަތްތައް ވަކި ވަރަކަށް ކަނޑައެޅިފަ ހުރުން. ވަކި މީހަކު ބޭނުން ކުރާނެ ވަކި މިންވަރަކަށް އެއްޗެއް. މިވަނި ކަމަކަށް ބޭނުން ކުރާނީ މިވަނި މިންވަރަކަށް. އެގޮތަށް ކަނޑައެޅުން މި އަސްލުގަ ވަސީލަތްތައް ކޮންޓްރޯލް ކުރުމަކީ. މިހާރު ކުޑަކޮށް ސާފުވޭތޯ އެބަ؟ އާދެ. އާދެ، އެހެންވީމަ މި ދެން އޮތީ އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގުމުގަ ކުރެވޭ މައިގަނޑު ފަސް ކަންތައް. މިކަންތައްތަކީ އަސްލު ހަގީގަތުގަ ދެންމެވެސް އެއްކަލަ މި ޔޫރަޕިއަން މޮޑެލްގަ ވެސް މި ދެންނެވީތާ. އަސްލުގަ އެއީ މި ކަންތައްތަކަކީ. ޔޫރަޕިއަން މޮޑެލްގަ ވެސް މިހާރު މި އެހެން އެއްޗެއް ދެއްތޯ މި އެހެން. އަޅުގަނޑު ހީކުރީ މި ޕްރެޒެންޓޭޝަންގަ އޭތި އިންކަމަށް. އެހެންވީމަ، މި ފުރަތަމަ ކަމަކީ މުއައްސަސާއިން މުވައްޒަފުން ނެގުން. އެ ރެކްރޫޓްމަންޓް، ސިލެކްޝަން އެއީ ފުރަތަމަ ކަމަކީ. މި ވާހަކަ މުވައްޒަފުން ނެގުމުގެ މައިގަނޑު މަޤްޞަދަކީ މަސައްކަތަށް ގާބިލު މުވައްޒަފުން ހޯދުން. އެ މުވައްޒަފުން ވަޒީފާއަށް އަހުލުވެރި ކުރުވުން. އޭގެ ތެރޭ ހިމެނޭ މައިގަނޑު ކަންތައްތަކަކީ މިސާލަކަށް މީހުން އިންޓަވިއު ކުރުމާ، އެ މީހުންނަށް ކުރަންޖެހޭ މަސައްކަތް ދިނުމާ، އެކަލަ އިންޑަކްޝަން، ދެން އަނެއްކާ ވަޒީފާއަށް އެންމެ ގާބިލު ފަރާތްތަކަށް ވަޒީފާ ދިނުމާ، މި ކަންތައްތައް އަސްލުގަ މި މުވައްޒަފުން ނެގުމުގަ މައިގަނޑު ކަންތައްތަކަކީ. ދެން ބައިނަލްއަގްވާމީ ކުންފުނިތަކަށް މުވައްޒަފުން ނަގާއިރުގަ ސަމާލުކަން ދޭން ޖެހޭ މި ދެންނެވި ކަންތައްތަކުގެ އިތުރުން ވެސް ވާހަކައަކީ މި ސަގާފަތަށް އަންނަ ބަދަލު ހުންނާނެ، ދީނީ ގޮތުން އެ މީހުން ބަދަލުތައް ފެންނާނެ، ހުންނާނެ، ތަފާތު ހުންނާނެ. މި ހުރިހާ ކަމަކަށް ވިސްނަން ޖެހޭނެ. ބައިނަލްއަގްވާމީ ކުންފުންޏެއްގަ މިސާލަކަށް މީހުން ނަގާއިރުގަ މި ސަމާލުކަން ދޭން ޖެހޭނެ މި ކަންކަމަށް. އިނގޭތޯ؟ ދެން ދެވަނަ ކަމަކަށް މިއޮތީ ތަމްރީން ދިނުން. ތަމްރީން ދޭއިރުގަ ހަގީގަތުގަ މީހުން މި ކުންފުންޏެއް އުފެދިފަ މިއޮތީ މިވަނި ކަމެއް ކުރާށޭ، މިއޭ މި ކުރާ ކަމަކީ. އެހެން ވެއްޖިއްޔާ މިއަށް ބޭނުންވަނީ މިކަހަލަ މިކަހަލަ ތަމްރީންތަކެކޭ މީހުންނަށް ދޭން ބޭނުންވަނީ. އެހެންމަ އެ ދާއިރާތައް ހޯދުމަށް ފަހުގަ މި ނީޑް އެނަލިސިސްއެއް ހަދާފަ ހަގީގަތުގަ ތަމްރީނު ދޭނީ. އެހެން ނޫނީ ވާނެ ގޮތަކީ ހަމަ ބޭނުންހާ ތަމްރީނެއް ދިނަކަސް ކަމަކު ނުދާނެ ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް މި އެއްފަހަރަކު އަޅުގަނޑުމެން އަޅުގަނޑު ކިޔަވާދިންއިރުގަ އެއްފަހަރެއްގަ ޕީޑީ ސެޝަނެއްގަ މި ޖެއްސަނީ، ޕީޑީ ސެޝަނެއްގަ މި އޮންނަނީ ކޯއްޗެއްތޯ، މިހާރު ވާހަކައަކީ މި އެ ކަމާ ގުޅުމެއް ނޫން ކަމެއް މީ. މީގަ ކިޔަވާ މިދިނީ، ކިޔަވާ ދޭން އައި މީހާ މި ގެންގުޅުނީ މިސާލަކަށް މި، މިސާލެއް ނޫން މި. ކިޔަވާ ދޭން އައި މީހާ މި ގެންގުޅުނީ ސަނާމުގުތަކެއް. ސަނާމުގުތަކެއް ދީފަ، މި ދެން އެ ސަނާމުގުތައް އަޅުގަނޑުމެން އަތަށް ދީފަ، މި ދަންނަވަނީ، މި ބުނާ ވާހަކައަކީ މި ބޭފުޅާ މި ވިދާޅުވަނީ، ހުރިހާ އެންމެން ވެސް މި ސަނާމުގު މީތި ފުރަތަމަ އަނގަޔަށް ލާށޭ. ސަނާމުގު އަނގަޔަށް ލާށޭ. އަނގަޔަށް ލާފަ އެ ވިސްނާށޭ އަސްލު ހަގީގަތުގަ. މިހާރު އޭގެން އެދޭ ރަހަޔާ، މި ދެން ވާހަކައަކީ ވަރަށް ވަރަށް މަޑުމަޑުން އޭގެ ރަހަ ބަލާ، މިކަހަލަ ވަރަށް ކޫސަނި ކަންތައްތަކެއް މި ހުންނަނީ. ދެން އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކައަކީ މިކަމުން އަޅުގަނޑުމެންގެ ކިޔަވާދިނުމަށް ނޫނިއްޔާ މި ދާއިރާގަ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތާ ހުރީ ކޮން ގުޅުމެއް ހެއްޔޭ މީ؟ އެއީވެސް ތަމްރީނެއް އެއީ އެ ދުވަހު. އާދެ، މައިންޑްފުލްނެސް، މައިންޑްފުލްނެސް. އެ ބޭފުޅާ ކިޔަވާދެއްވީ މައިންޑްފުލްނެސް. އެހެންވީމަ، އެ ވާހަކަ ގުޅޭ އެއްޗެކޭ، އެމީހަކު، ބަޔަކު ކުރާ މަސައްކަތާ ގުޅުން ހުންނަ ދާއިރާއަކުންނޭ ތަމްރީނު ދޭން ވާނީ. އެހެން ނޫނީ އެ ވާނެ ގޮތަކީ އެ ދުވަހުގެ ތަމްރީނު މިސާލަކަށް އެއީ ހަމަ އިސްރާފު. ބައިވަރު ވަގުތުތަކެއް އެ ދިޔައީ. އަނެއްކާ ފައިސާތަކެއް އެ މުއައްސަސާއިން މިސާލަކަށް ޚަރަދު ކުރަން ޖެހުނީ. ބައިވަރު ހަމަ ބޭކާރު ގޮތުގަ އެ ދިޔައީ. އެއާ ޚިލާފަށް އެއްކަލަ ނީޑް އެނަލިސިސްއެއް، ބޭނުންވާ ދާއިރާތަކުގެ އެނަލިސިސްއެއް ރަނގަޅަށް ހެދިފަ އޮވެއްޖިއްޔާ، އެނގޭނެ މިވަނި ދުވަހެއްގަ ދޭނީ މިވަނި ކަހަލަ ތަމްރީނެކޭ، މިވަނި ބަޔަކަށް ބޭނުންވަނީ މިވަނި ކަހަލަ ތަމްރީނެކޭ. އެހެންވީމަ އެމީހުންނަށް ދޭނީ އެވަނި އެ ތަމްރީނެއް. އެގޮތަށް. އިނގޭތޯ؟ ދެން އޮތީ ކުރިއެރުން. ކުރިއެރުން މީހުން ހޯދާ، މީހުންނަށް ކުރިއެރުން ހޯދާ ދިނުން، މިސާލަކަށް މީހުންނަށް ކުރިއެރުން ދިނުން، ތަރައްގީ ކުރުން. އޭގެ ތެރޭގަ މިހެން މިސާލަކަށް، ވާހަކަޔަކީ، ޕްރޮމޯޝަންއާ މިކަހަލަ ކަންތައްތައް މި އޮންނަނީ. ތަމްރީނުތައް އަސްލުގަ މި ހިންގައިގެން ބައިނަލްއަގްވާމީ ކުންފުނިތަކުގެ ކަމަށް ވާނަމަ މުވައްޒަފުންނަށް އެހެނިހެން ގައުމުތަކަށް ގޮސް ވެސް ތަމްރީނު ލިބުމުގެ ފުރުސަތު އޮންނާނެ. އެމަ އެ ތަމްރީނުތައް އަސްލުގަ ލިބެން ޖެހޭނެ. އެ ތަމްރީނުތަކާ އެކީގަ އެމީހުންގެ އެއްކަލަ މި ޕާސަނަލް ޑިވެލޮޕްމަންޓް އަންނާނެ މީހުން. ކުރިއެރުމޭ މިދަންނަވާ ވާހަކަޔަކީ އެ ޑިވެލޮޕްމަންޓް، ތަރައްގީވުން، މީހުން ތަރައްގީވުން، އިންސާނުން، އިންސާނީ ވަސީލަތް ތަރައްގީވުން. އެހެންވީމަ، ވާގޮތަކީ އެކަހަލަ ތަރައްގީވެގެން އަންނަ މުވައްޒަފުންނަކީ ތަފާތު މާހައުލުތަކުގަ މަސައްކަތް ކުރަން ދަންނަ މީހުންނަށް ވާނެ. އެހެން ތަފާތު ގައުމުތަކުގެ ކަންކަމަށް ހޭލުންތެރިވެފަވާ ބައެއް ގޮތުގަ އެމީހުން ތިބޭނެ. އަނެއްކާ، އެމީހުންނަށް އޭގެ ސަބަބުން އަސްލުގަ ވަޒީފާގެ ކުރިއެރުން ވެސް ލިބޭނެ. ވަޒީފާގެ ކުރިއެރުން ހޯދުން އެމީހުންގެ ބޭނުމަކަށް ވެސް ވާނީ ހަގީގަތުގަ. ގިނަ މީހުންގެ ބޭނުމަކަށް ވާނީ ވަޒީފާގެ ކުރިއެރުން ހޯދުން. ވަޒީފާގެ ކުރިއެރުން ލިބުނީމަ އެމީހުންނަށް އިތުރަށް ވާހަކައިގެ މުސާރައެއް ވެސް އިތުރު ކުރިއެރުމެއް ލިބޭނެ، އިނާޔަތްތަކަށް އިތުރު ކުރިއެރުމެއް ލިބޭނެ. އެހެންމަ ކޮންމެ މީހެއްގެ ވެސް މަޤްޞަދަކީ ވަޒީފާގެ އިތުރަށް ކުރިއެރުން ހޯދުން. އެހެންމަ އެ ކުރިއެރުން ހޯދޭނެ މަގު ތަނަވަސް ކޮށްދިނުން އެއީ މި އިންސާނީ ވަސީލަތް ރާވާ ހިންގުމުގަ ކުރެވޭ މައިގަނޑު އަނެއް ކަންތައް. ދެން އޮތީ މިތަންކޮޅު ނިންމާލާފަ ނިންމާލަން ކަމަށް، އެހެމަ މި ސްލައިޑް ނިންމާލާފަ ނިންމާލަން ކަމަށް. އެންމެ ރަނގަޅުތޯ؟ ނޫނިއްޔާ މިރޭ މި ހިސާބު ނިންމާލަންވީތޯ؟ ތޯ ބައެއް ކުދިން ދާން ޖެހޭނެ. ބައެއް ކުދިން ދާން ޖެހޭނެ ދެއްތޯ؟ އެހެންވީމަ މި ހިސާބު ނިންމާލަން. އިނގޭތޯ؟ މި ހިސާބު ނިންމާލާނީ. އާދެ. މި ހިސާބު ނިންމާލާ މާދަމާ ރޭ އިރާދަކުރެއްވިއްޔާ މި ދެން އަދި އެބޮތް ކުޑަ ތަންކޮޅެއް. އެހެންމަ މި ތަންކޮޅާ މާދަމާ ރޭގަ މި ކުރިޔަށްދާނީ އިރާދަކުރެއްވިއްޔާ އެ ޓިއުޓޯރިއަލްގެ ސުވާލުތަކަށް. އިނގޭތޯ؟ އެހެންވީމަ މިރޭ މި ހިސާބު ނިންމާލާނީ. އާދެ ސާ. އާދެ. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން ސާ.